ညီမရိုးရာလက်ဝဲကိုကမ္ဘာကစိတ်ဝင်စားလာရတဲ့နောက်ကွေရအကြောင်းရင်ညီမရိုးရာလက်ဝဲကိုကမ္ဘာကစိတ်ဝင်စားလာရတဲ့နောက်ကွေရအကြောင်းရင်ကဒါရီဖြစ်နေပါတယ်ညီမလက်ဝဲဓမ္မမဟုတ်လက်ဝဲပညာကလွန်ခဲ့တဲ့နှစ်2000ကပေါ်ခဲ့တဲ့ကုခန်ပညာတစ်မျိုးဖြစ်ပါတယ်မြန်မာနိုင်ငံမှာတော့လူ့ကျိုက်များပေမဲ့ ကမ္ဘာအကစားလောကမှာတော့လူတွေသိမသိကြသေးပါဘူး။ဒါပေမဲ့နောက်ပိုင်းအင်တာနက်နဲ့ဆိုရှယ်မီဒီယာတွေခေတ်စားလာတဲ့နောက်မှာနိုင်ငံသားတွေကတွေ့မြင်လာကြပြီးတော့ဘယ်နိုင်ငံနဲ့မှမတူတဲ့အကစားအနေနဲ့စိတ်ဝင်စားလာကြပါတယ်။ဒါကိုလေ့လာဖို့လာခဲ့တဲ့နိုင်ငံသားခီးသွားတယောက်ကမြန်မာလက်ဝဲရဲ့သူ့အမြင်စိတ်ဝင်စားစေခဲ့တဲ့အကြောင်းလေးကိုပြောပြပေးသွားခဲ့ပါတယ်။ ပရိသတ်များရှင်ဒီနေ့မှာတော့မြမရိုးရလက်ဝေးကိုကဘာကဘလိုတွေကြောင့်စိတ်ဝင်စားလာရတဲ့အကြောင်းပြောပြပေးသွားပါမယ်။နိုင်ငံကိုပိတ်ဆို့အေးအေးယူထားတာနဲ့အနောက်နိုင်ငံတွေကအဆက်အသွယ်ဖြတ်ထားတာကြောင့်မြမရိုးရလက်ဝေးကခံသက်ချက်တွေရှိနေပါတယ်။ဒါပေမဲ့မြမလက်ဝေးကတော်တော်လေးလျှို့ဝှက်ပြီးတော့အံအုပ်ကောင်းတဲ့ကုခံပညာတစ်ခုပါ။ ရန်ကုန်မြို့ရဲ့စင်ကြယ်ဘုံနေရာတနေရာမှာလူငယ်ယောက်ျားလေးအယောက်20လောက်ကအဝတ်ဖြူနဲ့လက်မှာကြက်နေအောင်ပတ်ပြီးနေတိုင်းလက်ဝိတ်ကျိုးဝိုင်းအတွက်ပြင်ဆင်နေပါတယ်။အသက်12နှစ်ကနေ20နှစ်ကြားဒီကောင်လေးတွေကရောင်ဖြူသွေးလက်ဝိတ်ကလပ်ကတက်လာမယ်အနာဂတ်လက်ဝိတ်သမားလူငယ်တွေပဲဖြစ်ပါတယ်။ကွန်ကရစ်လမ်းတွေမှာကားတာယာသဲအိတ်တွေကိုသစ်ပင်မှာချိတ်ပြီးလေ့ကျင့်နေကြပါတယ်။သူတ
ကိုရွေးချယ်ခဲ့တဲ့လူငယ်တွေကသူတို့ရဲ့ကိုယ်အနေထားနဲ့နီးစနစ်တွေကိုအရင်လေ့ကျင့်ရမှာဖြစ်ပြီးတနေ့မှာနိုင်ငံကျော် လဝိထိုးရာကိုရှေးကြတဲ့ကိုခံပညာတစ်ခုအနေနဲ့မြန်မာနိုင်ငံသားတွေကလက်ခံထားကြပါတယ်။အရင်ဘရင်ခေတ်ကအိန္ဒိနာချင်းနိုင်ငံတွေကတိုက်ခိုက်တာကိုခုခံကာကွယ်ဖို့တီထွင်သုံးခဲ့ကြပါတယ်။သူတို့ရဲ့လက်သည်တထောင်နဲ့ဒူးတွေကိုလက်နဲ့အဖြစ်သုံးကြပြီးတိုက်ခိုက်တဲ့နေရာမှာပြိုင်ဘက်ကိုစူးစူးစိုက်စိုက်ကြည့်ကြပြီးတော့ပြိုင်ဘက်ဘာလုံးမှမကြိုတင်ပြီးတော့ထွက်ထားပါတယ်။လဝိသမားတွေကပ
ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အကြောင်းအရာကိုပြောပြချင်ပါတယ်။ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အကြောင်းအရာကိုပြောပြချင်ပါတယ်။ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အကြောင်းအရာကိုပြောပြချင်ပါတယ်။ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အကြောင်းအရာကိုပြောပြချင်ပါတယ်။ဒီနေ့ကတော့ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အကြောင်းအရာကိုပြောပြချင်ပါတယ်။ဒီနေ့
ဒီနေ့မွေထိုင်းကလန်နန်ချောင်းတထောင်နှစ်ခုဒုနဲ့ချောင်းနဲ့ချင်းနဲ့ချောင်းတို့ကိုတိုက်ခိုက်တဲ့နေရာမှာတုံးပါတယ်ဒါပေမဲ့မြမရိုးရလဝေးမှာတော့ဦးခေါင်းကိုအတုံးချနိုင်ပြီးတော့လက်ရှိမွေထိုင်းစီမင်းအရာတော့ကြောက်တမ်းမြတ်ချပါတယ်မြမလဝေးကဦးခေါင်းကိုလက်နက်တွေနဲ့အတုံးပြူလာကြောင်းအရှမ်းစံတန်ပြီးတော့ နိုင်ငံတကာစစ်မျက်မှောက်မှာထိုးပေါက်နိုင်ဖို့အတွက်လဲစူးစမ်းနေပါတယ်မြန်မာနိုင်ငံဟာအချိန်ကြာကြာပြီးဆိုခံထားတဲ့နိုင်ငံဖြစ်တာကြောင့်လဲမတိုးတက်သေးတာဒီလိုမျိုးလက်ဝေးကိုမြန်မာလက်ဝေးကိုမသိသေးရလဲပါပါတယ်နောက်ပြီးတော့လက်ဝေးပွဲကိုစီးပွားရေးတစ်ခုအနေနဲ့ဘယ်သူမှလဲယနေ့မြုံနံနာမျိုးမရှိတဲ့ရှေးခေတ်တိုက်ခိုက်ရေးနည်းတစ်ခုသာသာဖြစ်နေတာကြောင့်လဲပါပါတယ် ဒီအခုမြင်နေရတဲ့လက်ဝေးကလပ်လေးတစ်ခုအတွက်ကတော့ရိုးရွားပွဲတော်တွေမှာပါဖို့လောက်ပဲအစင်းနှင်းကြနေစေဖြစ်ပါတယ်ဒီပွဲတော်တွေမှာဝင်ပြန်ရတာကလူငယ်တွေကိုသူတို့ရဲ့အိမ်မက်တွေအကောင့်ထယ်ပို့ဖို့အခွင့်အရေးရဖို့မကပဲရလာတဲ့အစုငွေနည်းနည်းနဲ့ဒီလက်ဝေးစခန်းကသူတို့အဖွဲ့တွေကိုဆက်ပြီးတော့ရည်တည်နိုင်အောင်အထောက်ပံ့ပေးဖို့လည်းဖြစ်ပါတယ် အခုမြန်နေရတဲ့59နှစ်အရွယ်ကိုမြင့်ဟာဒီလက်ဝေးကလပ်ကိုဂုံဆောင်နိုင်မဲ့မျှော်လင့်ချက်ဖြစ်ပါတယ်။သူဟာငယ်ကလေးကလက်ဝေးကိုဝါသနာပါခဲ့ပြီးတော့သူရဲ့မွေးရဲ့မြေကနေ Professional လက်ဝေးသမားဖြစ်ဖို့လွန်ခဲ့တဲ့3နှစ်ကလေးကထွက်လာခဲ့သူဖြစ်ပါတယ်။ဆက်ပြီးတော့မပြောသေးခင်မှာတော့ထောက်အန်တာတိန်းမန့် Channel လေးကိုလိုက်ကန်ဖောလိုးမလုပ်ရသေးဘူးဆိုရင်တော့လိုက်ကန်ဖောလိုးလုပ်ခဲ့ပြီးတော့တောင်းဆိုပါရရှင်။โอเคကျေးဇူးများတင်ပါတယ်။ဒါဆိုအကြောင်းအရာလေးဆက်ပြီးတော့ပြောပြပေးသွားပါမယ်။နားမဲ့ပွဲတော်အတွက်ကိုမြင့်ကတခြားကလေးတွေနဲ့အတူအမြန်ထိုးသက်နိုင်ဖို့ကြံ့နေပါတယ်။ဒီနေ့ထားနဲ့လှုပ်ရှားမှုတွေကသူထိုးသက်မဲ့ပွဲစဉ်မှာသူအသုံးပြုမဲ့နည်းစနစ်ပဲဖြစ်ပါတယ်။ဒီမှာရှိတဲ့လူ
ตัวเยสียาจ้ะตัวเยชิมันเจก้าจิลุงเอริโกตัวเยเอเมจิโกที่เห็นเช่นละอังคุณีเปโบเชปายลามเอเปียนเวียงตัวเยสนาเรโกอาการเทพอนายโบจามาโมโฮตัวเยอุดิเจโกพิอาเปโบซิอาริกาแลมเพื่อนเปทาวาริ เช่นกันวันนี้คิโลเมตรในยาลาเวเรชาร์ดยามาเนตัยช่วยยาลาเวเวอเทปยอดเจนปาวารีแล้ววันนี้พี่อาเปเจเช่นจีอังก้าก็มีอะไรที่เนตเชจิเอเวจิโกกวนเปียนีมีมีเจนกิยูดไซอเวซาปะบินยาเปียปารีแล้ววันกลางกันเงี้ยจะนี่เลยลาบิโออาบิจาราเปียปารีเช่าจอจารีเจนเปียนาโกมีอาตุสยานเอกลางกันลูรังโกอังเวอลาจูเปโบเซนเดพเนบิเช่ ยามาลาวิกาเช่นตัวไต่ไข่จะพูดเจ้ามาหอบเป็นเนี่ยพอยรอรีเนี่ยจะทำงานเนี่ยชอบพี่พูดวิมาเลยตัวยาจะไปลาวิกาเนี่ยมาในแง่เส้นทางอาลงกับอาบินี่เดอาก็จะคุยเล็บเช่าไปโอ้เจ้าตัวลูเรนซ่ากันนี่ตามแม่พี่ตัวเรียกที่สวยสาวมุชินีไปแต่จังเลยปริตจีเรโกสังจีบูอาบิบูเบียวจะมาเลยท้าวสุนีจะคุณีบ้าจะไปยังนั่งมาจังลาวิอาก็จะมีมาในแง่มาลงว่าโจจามุชอมาตัวเรียกเป็นเอ็นี่จะในแง่จะโชว์ที่นั่นแม่จีลาไป ไอ้เจ้ามิวมิวเจ้ากับบ้ามาจอบีเม่แต่แกเสียงเหมือนจะบอกเขาเนี่ยมีมาช่วยยาละเว่ยเว็บเชียบไปทีนี้เราเขียนมีพี่อ๋อทุกเดือนนี่เด็กใช่ไหมยามานั่งแกงอ่ะช่วยยาละเว่ยก็อินเทอร์เน็ตลูกมุกคนยาเด็ดต้องบีกับบ้าที่อ่างเราไปเต็มไปทีละเว่ยเพื่อนก็จะยาวบุเดต้ากับมิวตารีเน่มิวตมีริกาอุริยากังกังเน่สั่งนี่จะไป คลิปนี้ลูจีริกาช่างส่งอาการช่วยสูรีเวชาจาวิโอมิวตมีริการอไอ้เจ้าเจ้าวิสุนีเน่ช่วยยาตนาคาอวายังโกลินเชตาจาวารีแล้วมันไม่ใช่เรื่องปกติอ่ะคุณยังสมาร์ทไทยนี่จาดลูไม่ใช่ยาบิโอคุณเป็นเลยก็ว่าสิยูริบอมาไทยนี่จาวารีเพื่อนเพื่อนมาช่วยยาสั่งไว้เนี่ยมาแต่เช่นนี้ก็ที่สูบเชียวบีวารี จะไปรอกันจะเนี่ยมาจะคาเวลูบิโออาลงกันที่นี่ก็ชอบพูดสามีนี่เกี่ยวกับวารีทีนี้มารอช่างผิวตัวเล็กๆก็กลุ่มเนี้ยแต่ถ้าดูจากตัวเลขต่างๆก็ต้องเนี่ยเช่นสายมาพิบารีแต่ลูกจะไปสาบุเฉพาะไปเลยจ้าเนี่ยในยาวสโลงก็จะกูจะเก่งเจ้าบุยทุ่งแต่จ้าวารีเนี่ยมาอยู่ยาเลวีมาสโลเชนอ๋อ ใจเอชีอเมริกาเมียวไม่ใช่เบาในยาบุตรคู่เรนี่แหละก็ใจไม่ก็เลยทุบจามาโมโหจริงๆเนี่ยใจยาอ่างลัวมาพิบารีจะเกลือบดูมาเมลจ่าดีเว่ป่วยจริงจ้าตัวเองแต่ยี่จะเวลุตั้งมาไปจามาโมโหจะขาดลีมาแล้ววิธีมาริกาขนาดนับยอดเปลี่ยนใจใครจ้าไว้ที่รู้ใจใครจ้าฉันเนี่ยที่จ้าเนี่ยป่วยเลยชิเกบุเรลุใช่ไหมน้องมาริกาพิบยาบุไว้ที่นี่ป่วยมาใจลูกจี้อ่ะต้องไม่ได้จ้าจะชี้เส้นใจบุตั้งมาทาไว้ ไปรู้เว็บเพียบๆที่ไปรู้กันยี่มาอยู่ยาแล้ววิปยังกูเช่นเดียวกันอยู่ยาวารีไปจริงจังมาชอบดูยาดารีก็ตัวรีทูตันีนาโกจีบีโอ้อาบีเจนีจาวารีจะโดนมีอะไรไปโอ้มาเจนเจนโบตัวรีฟงนี่เนี่ยชอบบีโอ้จะฟงวิดีโอรีโกใช่นี่จาวารีกูมีนุยเอชาเลก้าต้องที่จะอธิเลมาทูนังเกลูแต่ยี่เนี่ยพี่ตัวเกวารีไปเรามากูมีเนี่ยแปลงแบบกูตัวอ่ะตาจีจานีเป็นแม่อันไหนมีอะไรเกวาว ถ้าหากยี่มาอยู่ยาแล้ววิบวยเอ็กคู่เช่นที่เนี่ยแม่จีบีโอเซ็งเหมือนจะอยากเข้าเนี่ยจะเอาเงินที่คู่เพื่อเสียไว้มวยไทยเนี่ยจะทำแล้ววิมิวซารีเนชั่นเนี่ยยี่มาลุงมิวกูมีงูอาบีเดปริตติยาที่นี่มาช่วงที่มาเนี่ยเอ็มเปียนเกียร์ตลอดแต่ยี่จ้าเกลูอังเวเลไม่ยากเกว้าวที่ลุงเอริยาแล้ววิอากาซาโอวาดนาทุกคู่เนี่ยมักจะจ้าว้าวตัวจ้าจีลาเรียกค่ะ professional แล้ววิธรรมารีพิลาโบเซกูเอ็มเอโกได้เก็บพี่อังลูกพี่ไป จำมาแต่มาเรื่องตัวตาไปสายทะเลแค่นั้นก็ไปเชื่อมโยงตาเดียวกันแล้ววิวเปลี่ยนแทนอายุสายเปียร์ลิจินีบารีตัวเราแต่ในสกุลนี้อยู่เฉยไม่จะวิ่งยามาเลวิดมาจู่ๆว่าตัวหามยามานั่งแกมาโอนั่งแกจ้าดารีจ้ามาว่าอากูน่าไปชิบันซาลาเรดูพี่บารีช่างผิวตัวเองเลยก็คลีบิลูมิวเบ้จู่ๆว่ายังไงก็เรียก professional แล้ววิธรรมารีพี่ผู้ขี้จันซาเจงแกยาบารีซึ่งยังเนี่ยจีบีหลายเนี่ยตัวเยาวดนาวแต่เมื่อวันจะเอาเพียบยังเลยแกเปียร์ ทีแล้วน้ากูไล่เขาอ่ะคุ้มสวยเนาะอันนี้น่าเสียใจแกว่าวิจู่ๆว่าช่วยในยาวเดชใช่ไหมยามาอยู่ยาละวิอากาซังก็ทุกท่าละแกไปอ๋อหลังจากนั้นที่มาพิวรัดชกยาแกว่าวิในป่าอุตชางจอชิลิอาร์เอตมาอินจังชิแกไปไหมลุงแกคนนั้นแสดงแข่งอ่ะโอลิมปิกยังเว่ยมาป่าวินเชียงแกไปดูตลอดลุงเรนเน่ตีชามีแกว่าวิยามาอยู่ยาละวิเอชยุ่ยเจก้าแต่ไม่ได้อยู่ในยูโบแต่ไม่เข้าไปปริตยานั่งลงแล้วในยูโบเลยป่าว่าวิ ประเดี๋ยวมีอะไรเช่นอากูเบียบีตัวละกันหรอกระบะเส้นเวียนสั่นเลยยี่มาอยู่ยาละวิ่งเอจ้าวเมย์เชื่อไปช่วยยาละวิ่งในประเดี๋ยวบีร์อ๋อประเดี๋ยวจะอยู่ยังมีกูเลยก็ไม่มาเบียบีตัวเบาจะดูจะมาเลยเช่น